อุปสรรคของความตั้งมั่นของจิต อุปสรรคของความสงบ ก็คือสัญญา สัญญากับความคิด เป็นอุปสรรคของการทำสมาธิเพื่อให้จิตตั้งมั่น เพื่อถึงความสงบ ตลอดทั้งความปล่อยวาง เป็นอุปสรรคที่สุดคือสัญญา ถ้าเฮาต้องการความสงบจั่งซี้ เฮาสิคิดถึงเรื่องเก่าๆ อดีตเก่าๆ เรียกว่าสัญญา สัญญาจากการได้ยินได้ฟัง คือความจำต่างๆ บ่ว่าสิเป็นด้านการปฏิบัติธรรมก็ซ่าง เฮาสิคิดถึงสิ่งที่เฮาได้ยินได้ฟังจากครูบาอาจารย์องค์นั้นองค์นี้ สำนักนั้นนี้ ตลอดทั้งการอ่านมาจากหนังสือตำรับตำรา นี่คือการทำสมาธิ เฮาสิเปรียบ เฮาสิเทียบ นั่นแหละ จึงบอกว่าความคิดถึงอดีตหรือสัญญานั่นเอง เฮ็ดให้เฮาคาดหมาย จินตนาการ ตั้งหวังเอาไว้ ความสงบต้องเป็นแบบนั้นแบบนี้ เป็นจั่งซั้นจั่งซี้นี่ คือสัญญาจึงเป็นอุปสรรคกับความคิด ความคิด สิไปว่า โอ้ สิไปว่าอิหยังกับถึงการปล่อยวาง เพียงแค่ต้องการความสงบ คือจิตตั้งมั่นเป็นอารมณ์หนึ่งก็ยังยากแล้ว สิไปว่าหยังกับการปล่อยวาง ปล่อยวางหั้นสำคัญกว่าทุกอย่างตั๊วว่า ปล่อยวางความสงบก็ยังบ่เป็น หั้น เบิ่งดู ฉะนั้นก็คือว่าอุปสรรคของสมาธิก็คือสัญญากับความคิดนั่นเอง เฮาคิดนึกปรุงแต่ง เฮาวาดฝัน วาดหวัง จินตนาการ เพื่อให้เป็นนี่ คำว่าอยากตัวเดียวนั่นเอง ความคิดที่มันคิดอยากให้เป็น อยากให้จิตตั้งมั่น อยากให้เป็นสมาธิขั้นหนึ่ง สอง สาม อยากให้เข้าสู่องค์ฌาน หนึ่ง สอง สาม สี่ ฮอดแปด ก็ว่าไป นั่นแหละ จึงว่าวิธีมันก็คือ วางสัญญาเก่าๆ วางอดีตเก่าๆ วางเรื่องราวเก่าๆ ไว้ ให้เป็นผู้มีความรู้สึกในปัจจุบัน คือเพียงแค่ลมหายใจเข้าออก เย็นเข้าไปในโพรงจมูก เข้า เย็นเข้า เย็นออก เย็นเข้า เย็นออก เมื่อความสงบมันเกิดขึ้น โดยบ่ได้คาดหมายตั้งหวังเอาไว้ ความสงบก็คือลมหายใจกับอาการปีติที่เกิดนั่นเอง นี่เป็นขั้นหนึ่ง สงบ ปราศจากความนึกคิดถึงอดีตนั่นเอง คิดถึงอดีต คิดถึงสัญญาเก่าๆ เรื่องเก่าๆ หรือสิ่งที่เฮาคาดคะเนเอาไว้ ตั้งหวังจุดหมายเอาไว้ มันเลยบ่ถึงสมาธิจักเทื่อ สมาธิก็คือความตั้งมั่น จิตที่ตั้งมั่น ตั้งเอาไว้ตรงไหน ลมหายใจ หรืออาการปีติที่เกิดขึ้น เป็นเครื่องยืนยันว่าเป็นผู้มีจิตตั้งมั่นในปฐมฌาน ความตั้งมั่นที่หนึ่ง ความตั้งมั่นที่สอง ที่สาม จนถึงขั้นที่สี่ก็ว่าไป ถ้าเฮาเข้าใจดีแล้วกับความรู้สึกของคำว่า จิตตั้งมั่นขั้นต้น ลมหายใจเข้าออก ทำความรู้สึก ความรู้สึกอยู่ที่ลมหายใจเข้าออก แล้วก็มีอาการปีติเกิดตรงกลางระหว่างคิ้วหัว ในที่นี้คือเฮาต้องการตอกย้ำว่า เอาวิธีเดียว จุดเดียว จิตเดียว ตั้งมั่น ณ สถานที่เดียว คือในละ เอาความรู้สึก ปีติมันมีห้าอย่าง หกอย่าง แต่ว่าเฮาสิเอาปีติเดียว นั่นเป็นเครื่องรับประกันความสงบ รับประกันจิตตั้งมั่น รับประกันฌาน โดยเอาตรงกลางหน้าผาก ฉะนั้นเฮาก็เลยต้องสร้างกรรมฐาน ฐานที่ตั้งแห่งการกระทำ เพื่อให้เกิดความสงบ เพื่อให้จิตตั้งมั่น จิตตั้งมั่นตั้งตรงไหน ตั้งตรงกลางหน้าผากเฮานี่แหละเป็นอันดับต้น ถ้าเฮาแค่ว่าประคองเอาไว้ รักษาเอาไว้ ทรงเอาไว้เพียงแค่ตรงนี้ ขั้นที่สองจะเป็นเอง ขั้นที่สามก็เป็นเอง ที่สี่ก็เป็นเอง เฮาจึงมีหน้าที่แค่ว่ารู้สึกและสัมผัสกับมันเท่านั้นเอง รู้สึกได้ สัมผัสได้ กับที่หนึ่ง ที่สอง ที่สาม ที่สี่ นั่นแหละ ความสงบก็เกิดขึ้นแล้ว โดยที่เฮาละสัญญาไปแล้ว ไม่คิดถึงการได้ยินได้ฟังเก่าๆ การจดจำมาเปรียบมาเทียบ แค่มีความรู้สึกอยู่เพียงกับลมหายใจนี่ อุณาโลมนี่ แล้วเฮาก็บ่คาดหวังคะเนต่อไปในขั้นสอง เฮาย่างดุมๆ ไปนี่ อาการปีติเกิดขึ้น ตรงกลางระหว่างคิ้ว หน้าผาก หรือหัวก็แล้วแต่ นี่ก็เป็นขั้นที่สอง เฮาก็มีหน้าที่แค่ว่ารับรู้ในความรู้สึกนั้นเฉยๆ รับรู้ในความรู้สึกนิ่มนวลกลางหัวมั่ง หน้าผากมั่ง ท่ามกลางระหว่างอกมั่ง นี่เป็นสาม ขั้นที่สี่เดี๋ยวมันสิดับสัญญาทั้งเบิดเอง ตัดการรับรู้ทั้งเบิด อันนั้นคือเข้าฌาน เข้าสู่จุดสูงสุดแห่งจิต คือบ่คิดบ่นึก แต่รู้อยู่ว่าว่างอย่างยิ่ง เท่านั้น ว่าง มีความว่างอันหนึ่งที่บ่แม่นมืด ว่างแบบสว่าง แต่ว่าบ่เป็นแสงออกมา เป็นที่โล่งๆ ว่างๆ เท่านั้น นี่คือขั้นสี่ ฉะนั้นทุกคนให้ประคองอยู่เพียงแค่ว่าปฐมฌานนั่นแหละ หรือขณิกะก็ว่าไป ประคองอยู่ตรงที่แค่ลมหายใจกับความรู้สึกนิ่มนวลตรงกลางระหว่างคิ้วหรือหัว ผู้ใดขั้นสองแล้วก็ฮู้ละว่าอยู่กลางคิ้วมั่ง หน้าผากนั่นแหละ หัวมั่ง ท่ามกลางระหว่างอกมั่ง ก็แค่ประคองแค่นี้เอง เฮามีหน้าที่รับรู้เพียงความรู้สึกนะ คือความรู้สึกนี่สิบ่หนีออกจากกาย ความรู้สึกบ่หนีออกจากกาย นั่นแหละเอิ้นว่าจิตตั้งมั่นแล้ว ความรู้สึกของคนเฮา เปรียบเทียบ เฮาสิมีอยู่สามความรู้สึก ความรู้สึกที่หนึ่ง พอใจกับบุคคลอื่น สัตว์ สิ่งของ ความรู้สึกที่สอง ไม่พอใจกับบุคคลอื่น สัตว์ สิ่งของ แต่ความรู้สึกที่เป็นอุเบกขา นี่คือเอาอาการปีตินี่แหละ มาเป็นเครื่องยืนยันว่าเป็นความรู้สึกของอุเบกขา แต่ว่ามันเกิดในกายของเอง เพราะเราไม่คิดถึงอดีต คือบุคคลนั้น สัตว์นั้น สิ่งของนั้น อนาคตจึงเกิดขึ้นไม่ได้ มันจึงเป็นอุเบกขา นั่นแหละ ประคองอยู่แค่ว่า ผู้บ่ทันชำนาญในความสงบขั้นต้น หรือปฐมฌาน กระประคองจนเกิดความชำนาญ ชิน ให้มันชิน ยืนก็เป็น เดินก็เป็น นั่งก็เป็น นอนก็เป็น ยืนก็รู้ได้ เดินก็รู้ได้ นั่งก็รู้ได้ นอนก็รู้ได้ รู้ในลมหายใจตลอดทั้งมีอาการปีติเกิดขึ้นตรงกลางระหว่างคิ้ว จนกว่าชินชำนาญเด้ อย่าข้ามขั้นตอน การข้ามขั้นตอนคือการนำสัญญาเก่าๆ เรื่องเก่าๆ ความจำได้หมายรู้เก่าๆ ออกมาเปรียบมาเทียบ เพราะมีความหวังว่าอยากได้ถึงที่สุด ยิ่งอยากได้มากที่สุดเท่าไหร่ ยิ่งไม่ได้ ห่างไกลความสงบ แม้กระทั่งความปล่อยวาง นั่นแหละ แม้แต่หลักแห่งความปล่อยวางก็เหมือนกัน ถ้าเราทำความสงบได้แล้ว สิ่งที่เราไม่คิดถึงนั่นแหละ สิ่งที่เราไม่นำมาคิด ในเรื่องเก่าๆ คนเก่าๆ ต่างๆ นั่นแหละคือปล่อยวาง มันก็เนียนแน่ไปในกันเองนั่นแหละ คราวนี้ ความยึดติดในความสงบก็ยังมีอีกนะ อยากสงบเหมือนเมื่อวานนี่ อยากสงบเหมือนปีที่แล้ว แบบนั้นแบบนี้ เอามาอธิบายกัน บ่ต้อง นั่นแหละเอิ้นว่าคิดถึงสัญญา อุปสรรคทั้งเบิดในความสงบก็คือความคิด ความคิดเป็นอุปสรรคทั้งเบิด ความคิดนี่ต้องอาศัยเรื่องเก่าๆ สัญญาเก่าๆ รูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของ เสียงหรือเรื่องราวต่างๆ ที่เฮานำออกมา ที่เฮาไปคิดถึงมันนั่นเอง แต่ว่าทั้งเบิดนี่สิสงบระงับได้ด้วยลมหายใจ อยู่กับลมนั่นเอง แล้วก็แค่คอยรับรู้ในความรู้สึก รู้สึกในกาย นิ่มนวลกลางหน้าผาก นิ่มนวลกลางหัว นิ่มนวลระหว่างอก หรือมันสิเลื่อนเคลื่อนไหวไปมาในทุกสัดส่วนแห่งร่างกายก็ช่าง แต่ละนั่นแหละคือความสงบ เป็นปฐมฌาน เป็นทุติยฌาน ตติยฌาน จนถึงที่สุดก็เป็นฌานที่สี่จั่งซี้ จิตสิมีกำลังมาก แต่ความเห็นอนิจจังอนัตตา บ่หาแต่เข้าหยังเบิ่งก็ได้ดอก เฮาก็เห็นเบิดนั่นแหละ แม้เดินไปธรรมดา ความคิดหรือความรอบรู้ในกองสังขารตามความเป็นจริงได้ ผู้ใดก็สรุปลงได้เบิดนั่นแหละ บ่หาแต่มีความรู้มากอิหยังดอก คนเฮาเกิดมาตายนั่น สัตว์ทั้งหลายเกิดมาตาย ทุกสิ่งทุกอย่างเกิดขึ้นแล้วที่จะไม่แตก ที่จะไม่ดับ ที่จะไม่ตาย ไม่มี นี่มันก็สรุปได้แล้ว ไม่ได้เป็นไปดังใจที่เราอยากให้เป็น ที่จะไม่ให้ตายบ่มี ที่จะไม่ให้พลัดพรากบ่มี บ่จากกันเป็นมันก็ต้องจากกันตาย อันใดอันหนึ่งเกิดขึ้นแล้ว อันนั้นก็ต้องแตกดับ ผู้ใดก็สรุปได้ แต่ว่าวางบ่ได้ ทั้งๆ ที่เข้าใจมันดี ยอมรับมันบ่ได้ เหมือนกับว่ายอมรับ แต่ว่าปกติปัจจุบันนี่ เวลาเกิดขึ้นเฉพาะตรงหน้า ยังมีความอาลัยสะอึกสะอื้น ยังมีความคิดนึกต่างๆ อยู่นั่นนะ มีความคิดนึกอยู่ นั่นแหละ เฮาจึงฝึกเพื่อให้เกิดความเคยชินในการบ่นำสัญญาเก่า บ่นำเรื่องเก่าๆ มาคิดมานึกนะ คำว่าปล่อยวาง มันก็ปล่อยของมันเอง เพราะว่าเฮาทำความรู้สึกอุเบกขาอยู่ในใจ อยู่ในกายเฮานี่เอง และเพิ่นจึงว่าบ่ให้ทิ้งสติปัฏฐานสี่ นึกถึงกาย ลมหายใจคือกายในกายอันหนึ่ง นี่ เวทนาในเวทนา นี่ เวทนาในเวทนาก็หมายถึงอุเบกขานี่เอง จิตในจิตก็คือรู้ รู้หยัง รู้สึกตัว รู้สึกตัว รู้ว่าความคิดนั่นคิดไป แล้วค่อยดึงกลับมากับลมหายใจใหม่ นั่นแหละ ธรรมคือสิ่งทั้งหลายทั้งปวง ธรรมอันเป็นภายนอก บุคคลสัตว์สิ่งของที่เฮาเห็นนี่แหละ ธรรมอันเป็นภายในคือความยึดมั่นถือมั่น ธรรมอันเป็นภายในก็คือเวทนา สัญญา สังขาร วิญญาณ ที่เฮารับรู้ แล้วก็เฮามารวมไว้ในความทรงจำ ในความอยากให้เป็นของเฮาเอง ในความยึดมั่นถือมั่นนี่ แต่ว่าถ้าเฮาคละออกแล้ว ธรรมภายนอกก็ไม่มี ธรรมภายในก็ไม่มี เป็นความปล่อยวางของมันเอง ภายนอกเฮาก็บ่ดึงเข้ามาคิด ภายในเฮาก็บ่คิดแต่งเติมต่อไปอีก แต่ว่ามันก็รู้ เพิ่นเรียกว่าดับสัญญา แต่ว่าบ่แม่นว่าสัญญาบ่มี มี แต่ว่าไม่คิดนึกปรุงแต่ง คือจั่งเฮา ผู้เพิ่นปล่อยวางได้แล้ว บรรลุไปแล้ว คนนั้นเป็นมารดา เพิ่นก็รู้ว่าเป็นมารดา เป็นพ่อ เป็นแม่ เป็นลุงป้าอาอาว เป็นลูก เป็นหลาน เป็นเครือญาติ เพิ่นก็รู้ แต่ว่าเพิ่นบ่คิดนึกปรุงแต่งต่อไปหยัง แค่รู้ในปัจจุบันแล้วถิ่ม เพิ่นบ่ปรุงแต่งต่อเด้ สิเป็นแบบใดก็เป็นนั่นแหละ คือบ่ปรุงแต่งนั่นน่ะ ก็เลยบ่เป็นหยัง บ่คิดนึกแบบนั้นนี่ แล้วในการคุยกันจั่งซั้นจั่งซี้ ก็มีความคิดอยู่ แต่ว่าในความคิดนั้นบ่ได้เป็นไป คือบ่ได้ตั้งหวังไว้ว่าให้เป็นไปดังที่คิด ให้เป็นไปดังที่ยึดมั่นถือมั่น ให้เป็นไปดังที่คาดคะเนอยากให้เขาเป็น บ่ เนี่ย ซื่อๆ พูดไป ความคิดก็คิดไป พวกนั้นนี่ก็คิดไป แต่อารมณ์เกิดบ่ได้ เพราะบ่มีความเข้าไปถือเอา บ่ถือเอา บ่ยึดมั่น อยากให้เป็นแบบนั้นแบบนี้ก็บ่มี แต่ว่าก็พูดไป ในภายในจริงๆ บ่อยาก นั่นแหละ มีแต่ว่าก็คุยกันไป ส่วนนั่นน่ะคือผู้เพิ่นปล่อยวางได้ จั่งซี้ พวกเฮาแม้แต่ความสงบก็บ่ปล่อยวาง เพราะอยากสงบอย่างนั้นอย่างนั้น อยากสิได้ยินได้ฟังมา แต่ความสงบก็บ่ปล่อย สิไปว่าหยังปล่อยวางกับทั้งเบิด โดยสัญญารวมเบิดนั่นแหละ นั่นแหละ จั่งว่าถ้าเฮาเริ่มต้นเข้าใจดีแล้ว ก็นำวิธีไปเฮ็ดให้เกิดความชำนาญ ปฐมฌาน ทุติยฌาน จตุตถฌานก็ว่าไป สมาธิขั้น 1 2 3 ก็นั่นแหละ ปล่อยให้เบิดบาดนี้ เพราะว่าเฮารู้แล้วล่ะ หลักการมัน เฮาต้องละหลักการออก ละความหวังออก คือบ่ต้องไปตั้งหวังคาดคะเนเอาแบบนี้ แบบนี้ แบบนี้ ให้เป็นผู้มีความรู้สึกอยู่เพียงแค่ลมหายใจเข้าออก กับความรู้สึกอยู่ในกายแห่งตนเอง กายเวทนาจิต จิตเวทนากาย กายเวทนาจิตธรรม นอกใน เข้าใจดีแล้ว ก็รู้แล้ว นั่นแหละจั่งว่า ถ้าเฮาบ่คิดนึกปรุงแต่งในความใดๆ ทั้งสิ้น คำว่าปล่อยวาง มันก็ปล่อยเองของมัน เฮาบ่ได้เป็นผู้ปล่อย เฮา ฮาสิรู้ในตัวเองนั่นแหละ ปล่อยหรือบ่ปล่อยหรือแบบใดก็ดี อารมณ์มันก็เกิดขึ้นบ่ได้ ภพมันก็ดับนั่นตั๊ว ทีนี้การใช้ชีวิตของพวกที่เขาเจ้าปล่อยได้แล้ว เขาเจ้าบ่คล้อยตามไปตามเหตุผลของคนในโลกเด้ แต่เขาเจ้ารู้ซื่อๆ เพราะเหตุผลของคนในโลก คือเห็นแก่ตัวเท่านั้น มีอัตตาตัวตนเท่านั้น บ่คล้อยตาม แต่ว่ารู้ว่าเขาเจ้าเป็นแบบนี้แบบนี้ แต่ก็บ่เว้า บางอย่างก็เว้า บางอย่างก็บ่เว้า นี่ มันสิเป็นอะไรที่เหนือสิ่งทั้งปวง เพิ่นเลยเอิ้นว่าโลกุตตระ เป็นโลกุตตระ เป็นสิ่งที่อยู่เหนือเหตุผลของโลก เพิ่นหยุดเหตุแล้ว ผลจึงบ่มี เพิ่นจึงบ่ติดอยู่ในโลก เข้าใจบ่ล่ะ เอาล่ะ พอ